เอาแม่ไม่มาช่วยจับแล้วแอนครับมาครับมาดูเลยนะครับจับก็ได้ Stay down, stay down, stay down. Stay down. Stay down, please. Stay down, please. เห็นไหมต้องบอกนะมาไม่ได้หรอก